আল্লাহ ঠিক না। আসসালামু আলাইকুম, my sweet viewers, welcome back to my channel. কিতা খবর, সকল ভালা আছইন নি? আলহামদুলিল্লাহ, আপনারা সবর দোয়ায় আমরা ভালা আছি। আজকেও আপনারার লগে লন্ডন সিটির অনেক স্পেশাল কিছু মুহূর্ত শেয়ার করাত আইছি। আমরা লন্ডন ঘুরানিত আইছি। আপনারা যারা আগর ভ্লগ দেখছইন না, তারা চেক করবা আমার আগর দুই তিনটা ভিডিও, তো আপনারা বুঝতা পারবা। সো আমরা এখন টাওয়ার ব্রিজ দেখার পরে লন্ডন ব্রিজ দেখাত যাইরাম। তো লন্ডন ব্রিজ দেখার আগে আমরা অনো আগে বাসর টিকিট করছি। আজকে পয়লা বাস চড়বা আলিশা জিবরানে, ফার্স্ট টাইম লন্ডনর লাইফো, তারা কুনুদিন বাস চড়ছইন না। সো বাস চড়াইমু and London bridge যাওয়ার পথে হইতে লন্ডন ব্রিজও দেখিয়া যাই, আপনারার লগেও শেয়ার করমু। তো সবচাইতে মজার ঘটনা অইলো গিয়া, আমি আগে মনো করতাম টাওয়ার ব্রিজ আর লন্ডন ব্রিজ সমানউ, বাট পরে দেখছি যে না, লন্ডন ব্রিজ আর টাওয়ার ব্রিজ দুইটা। তো এখন আমরা লন্ডন ব্রিজ আছি। লন্ডন ব্রিজর বিশেষত্ব অইছে গিয়া লন্ডন ব্রিজ থাকি, অনো কান্দা থাকি আপনে দেখতা পারবা নদী সামনে, আর লগে অইলো গিয়া টাওয়ার ব্রিজও দেখা যায়। আবার এদিকে ঘাট আছে, যাওয়া যাইবো, বাট আমি আর যাইরাম না। আলিশা জিবরান, আনাবিয়া, আমরা অন থাকি উবাইয়া দেখিলাইমু হকলে মিলিয়া। তো ও দেখো, আমরা এখন লন্ডন ব্রিজর উপরেদি যাইরাম, আর সামনে টাওয়ার ব্রিজ দেখা যাইবো। আর তো কইন নানি মানষে, বাড়ির গরুয়ে বাড়ির ঘাস খায় না, একটা সিল্লক আছে নানি, লাইক ওরকম। আমরা দেখা গেছে যে প্রতি বছর অন্যান্য দেশো যাই বা নিজর দেশো যেখানো থাকি, এখানো অনেক সুন্দর সুন্দর স্থান আছে যেগুলা হয়তো বা এখনো পর্যন্ত দেখা অইছে না, ওগুলা থইয়া আমরা দূরই দূরই জাগা দেখি। তো যাই হোক, এখন আমার অনেক বেশি ভালা লাগের। কয়দিন থাকি আমার অনেক বেশি ইচ্ছা লন্ডনর অনেক জায়গাগুলা দেখবার লাগি। তো আমি আসলে, আমরা তো লাস্ট 2 বছর তো একবারে বিজি আছলাম, আপনারা দেখছইন, কিন্তু চেষ্টা করি যে সময় হলিডে বা ফ্রি টাইম আমরা ঘুরাঘুরি করার লাগি। তো ঘুরাঘুরি করতে অনেক ভালা লাগে, স্পেশালি কুনু সুন্দর সুন্দর স্থান জায়গাত যাইবার লাগি। আর এখন তো আমরা লন্ডন সিটির মাঝে আটিরাম, একটা ভাব সাব লইয়া, একটা মানে লন্ডন সিটি মানে একটা ধনী ধনী ভাব। আর সিটি তো আর সিটিউ, আর এখানো সবচাইতে বড় বড় বিজনেস বা ওয়ার্ল্ডর মাঝে সবচেয়ে বড় বড় বিজনেস এরিয়া, আর টুরিস্ট অকল সবচেয়ে বেশি ও জাগার মাঝে wine. London bridge আসলে দেখতে অনেক সুন্দর, লাইক সামনাসামনি আরও বেশি সুন্দর। আপনারা ক্যামেরাত কতটুকু দেখরা বুঝা যার না, কিন্তু সরাসরি সব কিছু আলাদা একটা ক্লিন অ্যান্ড সুন্দর, আলাদা একটা ফ্রেশ হাওয়া। আর সবচেয়ে ভালা লাগার বিষয়, তারা সব জিনিসগুলা এত সুন্দর করি তারার ইতিহাসগুলা সংরক্ষণ করিয়া রাখে, ওইগুলা থাকি অনেক কিছু শিখার আছে। আমার জিবরান অনেক খুশি, তারে লইয়া ধরাও যায় না, তো জুরে ধরলাম। আলিশা, তারা এখন আগলি যাইরা, আমার কান্দাত আইতা চাইন না, কুলো উলো উঠইন না, কইলাম, "আম্মু, একটু কুলো লই পিকচার তুলিয়া না আটিরাম।" আর আমরা আসলে যেহেতু নিজর, মানে আমরা তো আটিরাম ফাকাইরাম, আলাদা একটা ভাব লাগের। মনো করো অনেক সুন্দর সময় পার কররাম, বাচ্চাইন্তরে লইয়া তারাও এনজয় করইন। আমার আলিশা জিবরানে সারাটা দিন ফাকাইলেও তারা বিরক্ত অইন না, তারা আরও ভালা বাইরা থাকলে। তো একটা জিনিস আর কি ভালা লাগে, একটা উল্টাইনতে আছইন নানি কান্দইন। তো আজকে আলিশা জিবরানর ফার্স্ট টাইম বাস চড়া, অ্যান্ড আমি অনেক দিন পরে বাস চড়রাম। আমরা দৌড়ি দৌড়ি যাইরাম। আর লন্ডনর লাইফ বলতেও কিন্তু বাসময়, বেশিরভাগ মানুষ সবাই বাস চড়ইন। আর বাস ইজি অন্যান্য গাড়ি থাকি আর কি, মনো করো গাড়িয়ে তুমি ট্রাফিক থাকে বেশি, কিন্তু বাসো ফটফটাইয়া মানে অন থাকি অনো সবাইও বেশিরভাগ সময় বাসে যাতায়াত করইন। আর ভালাও লাগে আসলে, একটা পরে একটা বাস আয়, আমরারও ভালা লাগে। আলিশা জিবরানর মুখেদি চাইয়া দেখো, সো এক্সাইটেড, তারা ফার্স্ট টাইম উঠিছইন বাস, দেখলা বাসর ভিতরও মনে হয় পয়লা দেখরা। তো আমরা বার্মিংহামো তো সব সময় দেখা গেছে আমরা নিজর গাড়ি ছাড়া কুনুখানো বারাই না, স্পেশালি বাচ্চাইন্তরে লইয়া। তো এখন কইছি তারারে লইয়া ফাকাইমু, বাস ট্রাম চড়াইমু, দেখাইমু আসলে। আর আমার গেছে লাগছে যে বাসে চড়াটা অনেক মজার। লাইক আলিশার আব্বুয়েও সময় দিতা পারইন হুরুতাইন্তরে লুক আফটার, তাইন আনাবিয়ারে লইয়া নৌ পাইছন। আর আমি আলিশা আর জিবরানর কান্দাত বইমু। আর যে খুশি লাগের, আলাদা একটা ভাব। বাসো চড়তে অত ভালা লাগে জানি না, দুই তালা উঠতে আরো বেশি ভালা লাগে। তো আমরা এখানে তো পুষ্টিয়ার, সো দুই তালা যাওয়া যাইতো না, আর আমরা কান্দাত যাইরাম। সো এখন আমরা কই যাইরাম আপনারার লগে, মানে কিতা কইতাম, খুশি আর খুশি শেয়ার করতাম। লাস্ট দুইটা ভ্লগ আপনারা দেখছইন, London bridge and অনেক সুন্দর একটা হোটেলো রাইত আমরা বাচ্চাইন্তরে লইয়া সময় পার করছি। আর সবটা মিলাইয়া একটা মানে নিজর রান্না বান্না কাম কাজ নাই, একটা রিল্যাক্স, খালি ফাকাও আর ফাকাও, ফাকানিময় একটা দিন আপনারার লগে শেয়ার করা। আর ফাকাইতে আসলে মজা লাগে। সারা কিতা করতায়, খালি কাজ, কাম আর কাম। ঘরো থাকলে দেখবায় তুমি কাম খালি বাড়াইরো। এখন একটু রিল্যাক্স ফাকাইরাম। আলিশা জিবরানরে লইয়া বইছি। আর আমরা এখন যাইমু লন্ডন আইর উদ্দেশ্যে বারাইছি। Tower bridge and London ব্রিজো কত সময় আছলাম। অ্যান্ড আলিশা জিবরানর পয়লা অনুভূতিটা, তারা বাস চড়তে কিলা লাগের, ওগুলা আপনারার লগে আমরাও রেকর্ড করিয়া রাখলাম, একটা স্মৃতি হিসাবে থাকবো। আলিশা তো যে খুশি বাস চড়রা, আমারও আসলে ভালা লাগের। বাসো একটা রিল্যাক্স, একটা অন্যরকম মুহূর্ত। আলিশার আব্বুও মনে করো তাইন একটু রিল্যাক্স থাকতা পারইন। নিজে নিজে ড্রাইভিং করলে তো নিজর অনেক দায়িত্ব থাকে, তো ভালা লাগে। তো আমরা দেখা যাইতো যে সময় আলিশা জিবরান আছলা না, আমরা দুইজন আছলাম। আমরা সারাটা দিন দুইজনে, সারাদিনর লাগি বাসর টিকিট করিলতাম। তো সারাদিন ঘুরাইতাম, ফাকাইতাম, শপিং করতাম, খাওয়া দাওয়া করি একবারে রাত্রে আইতাম আমরা ঘরো। অনেক সুন্দর আছিল আগর লাইফও, এখনকুর লাইফও সুন্দর আছে আলহামদুলিল্লাহ। যত দিন যায় সামনেদি একটু কঠিন পরিস্থিতি, তারপরেও অনেক ভালা লাগে আলহামদুলিল্লাহ। এখন আপনারার লগে স্পেশাল একটা জিনিস দেখাইরাম, one, two, three, four, yes, আমরা এখন লন্ডন I দেখাত আইছি বাস চড়িয়া। তো লন্ডনো বাস চড়তে একটা মজা লাগে, কারণ হইছে কি বাসেও একটু ইজিলি আওয়া যায়। তুমি যদি গাড়িয়ে ট্রাফিক থাকে বেশি, প্লাস হইছে গিয়া অত এনজয় করা যায় না। আমরা এখন আস্তে আস্তে আটি আটি লন্ডন I দেখাত যাইরাম। বৃষ্টি দিছে একটু আগে। তো আর একটা বিষয় হইল কি, আমরা যে সময় বাসো থাকি নামি, অনো বৃষ্টির কারণে প্রায় হাফ এন আওয়ার মতো উবা আছলাম কইতে, আর আলিশা জিবরান তারারে খাওয়াইলাই লাঞ্চর। তো তারারে আমরা খাওয়াইলাম। আমি এই সময় ক্যামেরা অন করতে পারছি না, কারণ আনাবিয়া কান্দের, তো আনাবিয়ারেও খাওয়াইলাম। আমরা একটু হালকা পাতলা খাওয়া দাওয়া করছি, দেন আটিয়া আটিয়া এখন লন্ডন I দেখাত যাইরাম। আর লন্ডন I দেখরায়নি কত উচা দূরই থাকি দেখা যায়। আর এখনো পর্যন্ত আমি চেষ্টা কররাম যে লন্ডন আই একবারে কান্দা পর্যন্ত আপনারারে দেখানির লাগি, মানে দূরই থাকি একবারে পয়েন্ট থাকি কত মানে উচা লাগে দেখতে। তো আমরা এখনো পর্যন্ত মেইন রোড পাশ দিয়া আইছি। আবো লন্ডন আইত যাইতে আরও 4-5 মিনিট লাগবো আটিয়া, আটি আটি বা 2-3 মিনিট, 5 মিনিট বেশি হইলে। তো অতখান দূরই থাকি দেখা যার কতখান উচা। So London I দেখার অনেক শখ, বাট কইলাম না নি একটু আগে আপনারারে একটা সিল্লক, বাড়ি গরুয়ে বাড়ি ঘাস খায় না, লাইক ওলা। তো আমরা দেখা যায় দূরই দূরই অনেক জায়গা ভ্রমণ করি, নিজর কান্দাত অনেক জিনিসগুলা দেখা না দেখিয়া। আর আমার আসলে সময়ও হইছে না কয়দিনর মাঝে, তো আপনারা তো দেখরা একজন পরে একজন আমার আলিশা, জিবরান, আনাবিয়া তারারে লইয়া। বাট অন্যান্য দেশও আমরা যাইগি হুটহাট করিয়া লাগেই একটু ইজিলি, কিন্তু একটা সিটি থাকি আর একটা সিটিত আইলেও আমি তো প্রায় প্রতি বছর আগে আমরার আওয়া হইতো লন্ডন সিটিত। আমার ফুফুর ঘরো আমি এক সপ্তাহ লাগি আইতাম বা ফাঁকানিত আইতাম, রইতাম, রইয়া রইয়া যাইতাম। বা আমরার আরও আত্মীয় স্বজন আছে, সকলর ঘর ফাঁকাইয়া শপিং করিয়া যাইতাম কি। But London I, bridge ওগুলা মানে দেখার সুযোগ সময় অইয়া উঠছে না। যাই হোক, আমারও আছলা আলিশা জিবরান, তারাও একবারে ছোটো ছোটো আছলা, মন মানসিকতা আর লাখান আছিল। আর ওটা করিয়া গেছে গি, অখন আমরা একটু ফাঁকাই রিল্যাক্স হইলাম। আলিশা জিবরানে তারা এনজয় করে না, তার লাগি ভালা লাগে। আগে তো তারা কান্দিতা, এখন তারা সারাটা দিনও তারারে লইয়া বারাইলে তারা কান্দিত না। সো তারা এনজয় করে, আমরাও লগে হইয়া একটু মানে শান্তি থাকলায়। তারা শান্তি মানে আমরাও শান্তি। তো আটি আটি এখন আমরা London bridge, sorry, London I দেখাত যাইরাম সামনে। অনো আছে দেখো বিন আছে, তুমি খাইয়া অনো ফালাইতা পারবা। এনো আশেপাশে মানুষ বইছইন, অনেক সুন্দর, সবতা মিলাইয়া মানে অসাধারণ। মানুষে চাইরো সাইডেদি মানে আটা চলা কররা, মানুষ যাতায়াত, সুন্দর একটা পরিবেশ। তো আজকের ভ্লগ অতটুকু আপনারার লগে শেয়ার করমু। নেক্সটে আরও স্পেশাল সুন্দর সুন্দর কিছু মুহূর্ত। London I just দূরই থাকি দেখাই। নেক্সট আপনারারে ভিতর দেখাইমু। আবারও কথা অইবো নেক্সট ভ্লগো। আল্লাহ হাফিজ।